সিপাহী মহাবিদ্রোহের স্মৃতি বিজড়িত উত্তর করিমগঞ্জের ঐতিহাসিক লাতু মালেকর টিলায় ২৬ বীর শহীদদের প্রতি শ্রদ্ধাঞ্জলি এবং পুষ্পার্ঘ্য অর্পণ করা হলো আজ। ১৮৫৭ সালের ১৮ ডিসেম্বর সিপাহী মহাবিদ্রোহে অংশগ্রহণ করে ব্রিটিশ শাসনের বিরুদ্ধে দাঁড়িয়ে ভারতীয় ২৬ বীর জওয়ান শহীদ হয়েছিলেন করিমগঞ্জ জেলার উত্তর করিমগঞ্জের ঐতিহাসিক মালেকরের টিলায়। প্রতি বছরের ন্যায় এবছরও ১৮ ডিসেম্বর সকাল ১০টায় করিমগঞ্জ জেলা প্রশাসনের উদ্যোগে এবং সীমান্ত সুরক্ষা বাহিনীর ১৬ নম্বর ব্যাটালিয়ন সহ স্বেচ্ছাসেবী সংগঠন পাটকাই ট্রোকার্সের সহযোগিতায় ২৬ বীর শহীদদের শ্রদ্ধাঞ্জলি অর্পণ করা হয়। এদিনে শ্রদ্ধাঞ্জলি অনুষ্ঠানে অংশগ্রহণ করেন করিমগঞ্জ জেলা প্রশাসনের পক্ষ থেকে অতিরিক্ত জেলা শাসক মিনার্ভা দেবী আরামভাম, রূপক মজুমদার, সদর সার্কেল অফিসার জয় ক্রিশ্চিয়ানা। অংশগ্রহণ করেন সীমান্ত সুরক্ষা বাহিনীর ১৬ নম্বর ব্যাটালিয়নের আধিকারিক অরুণ কুমার, জেলা নির্বাচন আধিকারিক মংভে ইংহি, পাটকাই ট্রোকার্সের সদস্য অরূপ রায়, সৈয়দ মুজিব আহমেদ সহ বিভিন্ন স্কুলের ছাত্রছাত্রী সহ শিক্ষক শিক্ষিকারাও উপস্থিত ছিলেন। আমি মালেগড়ত উপস্থিত হয়েছি। আমি ইয়াতে আজি ১৮ ডিসেম্বৰ 1857 যেটো নেকি আমি চিপাহী মিউটিনিত যিখিনি আমাৰ মানে চিপাহী মিউটিনিৰ এজন অফশুট অফ দ্যাট আমাৰ মালেগড়ত লাটুত যিমানখিনি আমাৰ ২৬জন ক্ৰান্তিকাৰী শ্বহীদ হৈছিলে তেওঁলোকৰ স্মৰণ কৰিছোঁ। তেওঁলোকৰ আত্মা শান্তিৰ কাৰণে আমি ওপৰৱালা ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ এবং সেইটো আমি স্মৰণ কৰাৰ কাৰণে আজি ইয়াতে উপস্থিত হৈছোঁ। মই ডিচি ছাৰৰ ফালৰ এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা আজি উপস্থিত হৈছোঁ। 34th इन्फेंट्री रेजिमेंट जो कि पहले बैरकपुर में हुआ करती थी, उसी की 3 कंपनियां चटगांव में थी और इन तीनों कंपनियों ने जो ईस्ट इंडिया कंपनी के अधिकारी थे, जो सेना नायक थे, उनके लॉयल्टी के साथ उनके साथ लड़ी थी विद्रोह को दबाने में। इसके बावजूद भी जो ईस्ट इंडिया कंपनी के अधिकारी थे, क्योंकि उस वक्त ब्रिटिश राज नहीं हुआ करता था इंडिया में, उस वक्त तक इंडिया में ईस्ट इंडिया कंपनी ही एक जैसे बाकी कंपनियां होती हैं वैसे एक व्यापार करने वाली कंपनी थी जो कि राज कर रही थी हमारे देश के ऊपर। उन लोगों को तभी भी उन 3 कंपनी के जो कार्मिक थे, जो जवान थे, उनकी लॉयल्टी पे भरोसा नहीं था। तो कहते हैं कि नवंबर के महीने में उसी कंपनी के किसी सूबेदार के घर में कोई फंक्शन था, जिसमें कि उन्होंने फंक्शन के लिए सारे लोग एकत्रित थे रात्रि के समय, और ईस्ट इंडिया कंपनी के किसी अधिकारी को नहीं बुलाया गया था। उससे वो लोग काफ़ी खिन्न थे और साथ ही साथ उन्हें ऐसा लग रहा था कि कुछ चल रहा है इन ट्रूप्स के मन में भी। तो उनको डाउट था कि कहीं ये दोबारा इनकी लॉयल्टी हमारे अगेंस्ट ना हो जाए। तो इसको लेके उन्होंने उन कंपनी के जवानों को काफ़ी परेशान करना शुरू किया और इसी के विरोध में कंपनी भी, जो ये तीनों कंपनी के जवान थे जिसमें तकरीबन 200 लोग हुआ करते थे, उनके खिलाफ हो गए और वहीं से विद्रोह की दोबारा शुरुआत हुई। और ये चट्टगांव से तीनों कंपनी के तकरीबन 200 लोग, उनके फैमिली, उनके बच्चे और साथ में कुकीज़ लोग कुछ हुआ करते थे, करीब 1500 से 2000 के आसपास लोग उनके साथ चले वहाँ से चट्टगांव से, और उनका मेन मिशन था मणिपुर तक पहुँचना और उसका रास्ता यही कछार का पड़ता था। तो जहाँ तक मैं समझता हूँ कि आप लोग भी जानते होंगे, एक सिलहट इन्फेंट्री बटालियन हुआ करती थी यहाँ सिलहट के आसपास कहीं। वहाँ के मेजर बैन थे, उनके कमांडिंग ऑफिसर, उनके नेतृत्व में करीब 160 लोगों ने उनको रोकने के लिए इसी लाटू के इलाके में एम्बुश लगाया। कहते हैं कि लड़ाई 2 जगह हुई थी, एक लाटू बाजार में पहले, जहाँ पर कि एक तरह से एम्बुश था। वो जो चट्टगांव से हमारी विद्रोही क्रांतिकारी थे, उन्हें नहीं पता था कि यहाँ अंग्रेज पहले से तैयार बैठे हैं और वहाँ उन पे हमला हो गया उनके लाटू बाजार में आते ही। और उस हमले में उस कंपनी को जो चट्टगांव वाले 3 कंपनियों के सैनिक थे, उनका काफ़ी नुकसान हुआ और उनको पीछे हटना पड़ा। और वो कहते हैं किसी मालेगढ़ टीला के आसपास कहीं आके, उस वक्त ये पूरा इलाका जंगल हुआ करता था, जिस पे आके छुप गए, शरण ले लिए। इनको ढूंढने के लिए, सर्च करने के लिए मेजर बैंक के नेतृत्व में फौज ने ढूंढना शुरू किया और मेजर बैंक की पार्टी जब इनके नज़दीक आई तब उन्होंने उन पर हमला किया। उसमें मेजर बैंक और उनके 5 साथी मारे गए। और इस लड़ाई में जब ये मालेगढ़ टीला के ऊपर लड़ाई हुई तो उसमें 26
क्रांतिकारी शहीद हुए और मेजर बैंक की जो कंपनी थी, जो नफरी थी 160 की, उनको हार का सामना करके भागना पड़ा। हालांकि ये लड़ाई जीत गए, लेकिन जिस तरह से 1857 का विद्रोह पूरे भारत में अंग्रेजों ने दबा दिया था, तो यहाँ भी वो विद्रोह दब गया। काफी समय तक इस जगह की जानकारी नहीं थी किसी को। कुछ समय पहले ही, मुझे एग्जैक्ट नहीं पता, आई थिंक यहाँ जो आप लोग उपस्थित है इन्हें ज्यादा पता होगा, आई थिंक 5-10 साल पहले, अगर मैं गलत नहीं हूँ, 2010 तकरीबन 10 साल पहले ही इस जगह के बारे में किसी यहीं के लोकल हिस्टोरियन ने पता किया, तब जाके यह जगह स्थापित हुआ। और आज हम उसी दिन के उपलक्ष्य में श्रद्धांजलि अर्पित करने के लिए सभी लोग एकत्रित होते हैं। और मैं समझता हूँ कि पूरे देश में 1857 के विद्रोह को याद करने के लिए शायद कहीं किसी सभा का आयोजन नहीं होता है, कभी मैंने सुना नहीं। मुझे लगता है कि यही एक जगह है जहाँ 1857 के विद्रोह के उपलक्ष्य में उसके शहीदों को याद करने के लिए, श्रद्धांजलि अर्पित करने के लिए हम सभी एकत्रित होते हैं। आज के 18 ডিসেম্বর প্রতি বছরে নিয়ে এবারও আমরা মালেগড়ে এই শহীদ দিবস পালন করছি। আপনারা জানেন যে 18 ডিসেম্বর 1857 ইংরেজিতে সিপাহী বিদ্রোহ আন্দোলন হয়েছিল। একমাত্র ওই জায়গাতে যেখানে সরাসরি যুদ্ধ হয়েছিল, সেই যুদ্ধে আমাদের সেনাবাহিনী এবং ব্রিটিশের সঙ্গে যুদ্ধ হয়েছিল এবং একজন ব্রিটিশ সেনা মেজর জেনারেল বিং সহ বেশ কয়েকজন এখানে শহীদ হয়েছেন। পরবর্তীতে আমরা দীর্ঘদিন এই ভূমিটি নিয়ে নানান সমস্যা দেখা দিয়েছিল। তারপর প্রশাসনের এবং বিভিন্ন সংগঠনের সহযোগিতায় এই মালেগড় টিলাটি আজকে আমরা অনুষ্ঠান করতে পারছি। বিগত প্রায় 10-12 বছর থেকে আমরা পাটকাই ট্রেকার্স এই অনুষ্ঠান করে যাচ্ছি। আমরা সরকারের কাছে দাবি জানিয়ে আসছি যে এই দিনটিকে স্থানীয়ভাবে ছুটি ঘোষণা করা হোক। এই দিনটিকে সামনে রেখে পাঠ্যপুস্তকে সরকারের প্রতিটি বিদ্যালয়ে পাঠ্যপুস্তকে এই মালেগড় নিয়ে পুস্তকে লেখা থাকুক এবং এই এলাকাটাকে পর্যটন কেন্দ্র হিসেবে গড়ে তুলে এখানে স্মৃতিসৌধ গড়ে তোলা হোক। এবং এই যে সিপাহীদের এখনও যে সেই 1857 ইংরেজি পর থেকে যে এখন পর্যন্ত যে আমাদের এখানে তরোয়াল, পিস্তল বা বিভিন্ন সামগ্রী আছে, সেইগুলো সংগ্রহ করে একটি মিউজিয়াম তৈরি করার আমরা দীর্ঘদিন ধরে দাবি জানাচ্ছি। আমরা আগামী 24 নির্বাচনের পরে আমরা পাটকাই ট্রেকার্সের পক্ষ থেকে দিল্লিতে যাব এবং সেখানে গিয়ে আমরা আধিকারিকদের সঙ্গে আলোচনা করে এইখানটাকে যাতে সুন্দরভাবে গড়ে তোলা হয় সেই ধরনের আমরা চেষ্টা চালিয়ে যাব। না, এমনিতে প্রতি বছর আমরা বিগত প্রায় 10-12 বছর থেকে আমরা জেলা প্রশাসনের বৈঠক হয়, বৈঠকের সিদ্ধান্ত হয় বিভিন্ন কে কী দায়িত্ব পালন করবে। তবে এবছর আমরা জেলা প্রশাসনের কাছে গিয়েছিলাম এবং উনি বলেছেন যে যেহেতু আমাদের সব সিস্টেমেটিক করা আছে তাই আমরা নোটিশ জারি করে দেব। কিন্তু কালকে পর্যন্ত কোনো ধরনের নোটিশ নেই। কালকে দুপুর 12টার সময় হোয়াটসঅ্যাপে আমার একটা কাছে মেসেজ গিয়েছে যে এইভাবে এখানে অনুষ্ঠান হবে। তাৎক্ষণিকভাবে আমরা যতটুকু পারেছি বিএসএফের সহযোগিতায় এবং প্রশাসনের সহযোগিতায় করেছি, কিন্তু অন্ততপক্ষে আমরা 15 দিন আগে থেকে যদি পরিকল্পনা করতাম তাহলে অনুষ্ঠানটা আরও বেশি সুন্দর হতো। আমরা জানি যে প্রতি বছর করিমগঞ্জ থেকে অন্ততপক্ষে 10 থেকে 12টা গাড়ি বিভিন্ন শিক্ষা প্রতিষ্ঠান, বিভিন্ন সামাজিক সংগঠনের পক্ষ থেকে এখানে আসে, তাদেরকেও আমরা এখানে আসতে দেখা যায়। কিন্তু এবছর অনেকে আমরা নিয়ে আসতে পারিনি, কারণ আমরা সেই সময়ের অভাবে যোগাযোগ করতে পারিনি। কারণ প্রশাসন থেকে কোনো ধরনের যোগাযোগ ব্যবস্থা আগে করা হয়নি। ঠিক গতকালকে 12টার সময় যে মেসেজটা পাওয়ার পরে যতটুকু আমরা করেছি তার মধ্যে সুন্দরভাবে হয়েছে। আমি ধন্যবাদ জানাচ্ছি সবাইকে এবং আগামীতে যাতে আর বড়োভাবে করা যায় সেই জন্য ব্যবস্থা করব, আমরা চেষ্টা করব।